హరే కృష్ణ హరే కృష్ణ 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 హరే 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 రామ హరే రామ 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 హరే హరే. హరే కృష్ణ అండి అందరికీ. ఈరోజు మనము 18వ అధ్యాయం చూస్తాము. 17వ అధ్యాయము. ఈ అధ్యాయం పేరు శ్రద్ధాత్రయ విభాగ యోగం. ముందుగా ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయం మ్యాంగ్లూరు కర్ణాటక వారి తరపున 18 రోజుల్లో భగవద్గీత అవగాహన క్లాసులకి అటెండ్ అయిన మీ అందరికీ కూడా ధన్యవాదాలు. ముందుగా గురు ప్రణామాలు చూద్దాము. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీ చైతన్యమనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురో శ్రీయుతపదకమలం శ్రీగురోన్ వైష్ణవాంశ్చ శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్యదేవం శ్రీరాధాకృష్ణపాదాన్ సహగణ లలితా శ్రీ విశాఖాన్వితాంశ్చ. నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తివేదాంతస్వామితి నామినే. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణే. हे कृष्ण करुणा सिंधो दीनबंधो जगत्पते गोपेश गोपिका कांता राधा कांत नमोस्तुते. तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये. वाञ्छाकल्पतरुभ्यश्च कृपा सिन्धुभ्य एव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्त वृंद. हरे कृष्णा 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 हरे हरे राम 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 हरे कृष्णा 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 हरे राम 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 हरे हरे. నిన్న మనం 16వ అధ్యాయంలో ఆ, ఆసురీ గుణాలు అలాగే దైవీ గుణాలు వీటి గురించి నిన్న చూడడం జరిగింది. అలాగే భగవంతుడు లాస్ట్కి చెప్పారు శాస్త్రాలని అధ్యయనం చేయాలి, శాస్త్రాలని అర్థం చేసుకోవాలి, శాస్త్రాలకు తగినట్లుగా మన విధి విధానాలు అనేవి ఉండాలి అన్నట్లుగా. అది విన్న తర్వాత అర్జునుడికి ఒక సందేహం అనేది వచ్చింది. అందుకని ఇక్కడ మళ్ళీ ఆయన అడుగుతున్నారు. అర్జున ఉవాచ ఏ శాస్త్ర విధి మృత్సృజ్య యజంతే శ్రద్ధయాన్వితాః తేషాం నిష్ఠా తు కా కృష్ణ సత్వమాహో రజస్తమః. అర్జునుడు అడిగను, ఓ కృష్ణ, శాస్త్ర విధులను పాటింపక తమ స్వంత కల్పన ప్రకారము శ్రద్ధ విశ్వాసములతో పూజలు చేసే వారి పరిస్థితి ఏమిటి? వారు సాత్వికుల, రాజసుల లేదా తామసుల? అంటే ఆ తస్మాత్ శాస్త్రం ప్రమాణంతే కార్య వ్యవస్థితం అని 16వ అధ్యాయం చివరిలో భగవంతుడు చెప్పడం జరిగింది.
జ్ఞాత్వా శాస్త్ర విధానోక్తం కర్మ కర్తుమిహార్హసి అంటే మనిషి శాస్త్ర ప్రమాణం ద్వారా ఏది కార్యమో ఏది అకార్యమో అంటే ఏది చెయ్యాలో ఏది చేయకూడదో తెలుసుకోవాలి. అట్టి విధానాలను అతడు తెలుసుకొని క్రమంగా ఉన్నతిని పొందే అటువంటి కర్మలు చేయాలన్నమాట. అలా కాకుండా వికర్మలు చేస్తే అది కరెక్ట్ కాదని చెప్పినప్పుడు అర్జునుడు ఇక్కడ ఏమడుగుతున్నారు? ఒకవేళ ఆ శాస్త్ర విధులను అంటే శాస్త్రాల్లో ఏవైతే నిర్ణయించబడి ఉందో అటువంటివి చెయ్యకుండా వాళ్ళ ఇష్టం వచ్చినట్లుగా ఏదో వాళ్ళ యొక్క అనుకూలతను బట్టి చేస్తే గనక అటువంటి దాన్ని బట్టి వాళ్ళ యొక్క శ్రద్ధ, విశ్వాసము ఎట్లా ఉంటుంది? అనుసరిస్తే వాళ్ళ యొక్క పరిస్థితి ఏంటి? అలాగే వాళ్ళు సాత్విక గుణంలో ఉన్నట్లా, రాజసిక గుణంలో ఉన్నట్లా, తామసిక గుణంలో ఉన్నట్లా అని ఇక్కడ అడుగుతున్నారు. श्रीभगवानुवाच त्रिविधा भवति श्रद्धा देहिनां सा स्वभावजा सात्विकी राजसी चैव తామసి చేతి తాం శృణు శ్రీకృష్ణ భగవానుడు పలికెను దేహధారి అయిన జీవుడు పొందిన ప్రకృతి గుణములను బట్టి శ్రద్ధ సాత్వికము రాజసము లేదా తామసికము అను మూడు రకాలుగా ఉండును వాటిని గురించి ఇప్పుడు వినుము అంటే ఇప్పుడైతే మనం మనం దేహంలో ఉన్నాము కాబట్టి ఈ ప్రకృతి గుణాలను మనం తప్పకుండా వీటికి ఆ, వీటిని వీటికి లోనవుతూ ఉంటామన్నమాట. అంటే సత్వగుణము, రాజసిక గుణము, తామసిక గుణాన్ని బట్టి. వాటి గురించి ఇంకా నేను చెప్తాను విను అంటున్నారు. ఇంతకు ముందే మనం చూసాం గుణత్రయ విభాగ యోగం అంటే 14వ అధ్యాయం అన్నమాట. అక్కడ ఏం చెప్పారు అంటే మన యాక్షన్ మనం చేసే కర్మలు ఎలా ఉంటాయి అనేది చెప్పారు. కాబట్టి ఆ యొక్క గుణాల ఎలా పనిచేస్తాయని చెప్పారు గుణత్రయ విభాగ యోగంలో. దానికి రియాక్షన్ అంటే మనం చేసే ఆ సత్వగుణంలో చేసే కర్మ ఎలా ఉంటే దానికి ఎటువంటి ఫలితం వస్తుంది, లేకపోతే రాజసిక గుణంలో మనం ఉండి కర్మ చేస్తే దానికి ఎటువంటి ఫలితం వస్తుంది, ఇలా అంటే మనం చేసే ఆ, కర్మను బట్టి దానికి వచ్చే రియాక్షన్ అంటే ప్రతి కర్మ అంటే ఆ ఫలితం అనేది ఎలా ఉంటుంది, దానిని అటువంటి శ్రద్ధ ఎలా ఉంటుంది అనేది ఇక్కడ చెప్తున్నారు. ఎందుకంటే మనం ఎన్నో జన్మలుగా ఇక్కడ ఆ, దేహాల్ని తీసుకుంటూ ఉన్నాం అనమాట. కాబట్టి ఏదో ఒక గుణానికి ఇప్పుడు ఎక్స్ ఎగ్జాంపుల్గా ఏంటంటే మనం ఇంతకుముందు లైఫ్లో ఇంతకుముందు జీవితం అంటే దేహంలో మనం ఏదో ఆ, ఒక కొన్ని కొన్ని లక్షణాలతో ఆ దేహాన్ని విడిచామన్నమాట. కాబట్టి వాటిని అనుభవించడానికి ఇప్పుడు ఈ దేహం తీసుకుంటాము. మళ్ళీ ఈ దేహంలో ఏదో పోయే సమయంలో మనకి ఎటువంటి గుణాలు ఏవైతే ఉన్నాయో వాటిని బట్టి వాటికి సంబంధించిన దేహాన్ని నెక్స్ట్ దేహం తీసుకునేటప్పుడు తీసుకుంటాం అనమాట. అంటే మనం గనక ఈ జీవితం అంతా ఒక సాధు సంఘ అంటే ఒక సాధువులు అంటే ఒక గురువులు ఏదైతే చెప్తున్నారో అటువంటి వాళ్ళ యొక్క సాంగత్యంలో ఉంటూ లేకపోతే మనము ఈ శాస్త్రాలను తెలుసుకున్న గురువులు చెప్తూ ఉంటే మనం వింటూ ఇటువంటి సాంగత్యంలో ఉన్న ఇటువంటివి ఏంటంటే మనకి మంచిని కలుగజేసి నెక్స్ట్ దేహం అన్నా రాకుండా ఉండొచ్చు. అంటే భగవంతుని చేరుకోవడానికి మనం ప్రయత్నం చేయొచ్చు. లేదు అంటే అట్లీస్ట్ మనం ఏంటంటే మంచి ఉన్నతమైన జన్మ తీసుకోవడానికి అది ఉపయోగపడుతుంది అనమాట. అలా కాకుండా మనం చెడు వ్యక్తులతో ఎప్పుడు కూడా చెడు గురించి మాట్లాడే వాళ్ళతో చెడు చేసే వాళ్ళతో చెడు సాంగత్యం మనం ఉన్నామనుకోండి, వాళ్ళ సహవాస దోషం అంటే వాళ్ళలో ఉన్న దోషం అనేది మనకు కూడా అంటుకుంటుంది. ఎందుకంటే మనం కూడా ఎంతసేపు వాళ్ళు చెప్పేదాన్ని బట్టే ఆలోచిస్తూ ఉంటాము. కాబట్టి మనం కూడా అటువంటి దేహాన్ని తీసుకుంటాం అన్నమాట. ఇప్పుడు తేనెటీగ అనేది ఏంటి? ఒక పూల మీద ఉండే ఆ మకరందాన్ని తీసుకుంటుంది. అప్పుడు సత్వగుణంలో ఉన్నట్లుగా. అలా కాకుండా ఒక ఏదైనా ఒక కాక్రోచ్ లేకపోతే ఒక ఒక వరాహము ఇవేం చేస్తాయి? ఒక మలినాలను తీసుకుంటూ ఉంటాయి. అంటే దాన్ని బట్టి మళ్ళీ నెక్స్ట్ అంటే తమో గుణంలో ఉన్నదా? లేకపోతే రజో గుణంలో ఉన్నదా? ఇటువంటి దేహాన్ని అనేది తీసుకుంటూ ఉంటాము. కాబట్టి ఇంకా వాటి గురించి నేను చెప్తాను విను అని ఇక్కడ భగవంతుడు చెప్తున్నారు. సత్వానురూప సర్వస్య శ్రద్ధా భవతి భారత శ్రద్ధామయోయం పురుషో యో యశ్రద్ధ స ఏవ సహ. ఓ భారత త్రివిధ ప్రకృతి స్వభావాన్ని బట్టి మానవులందరికీ వారి వారి శ్రద్ధ కలుగుతుంది. శ్రద్ధ లేని వాడంటూ లేడు. ఎవరికి ఎలాంటి శ్రద్ధ ఉంటుందో అలాంటి వాడే అవుతాడు. ఇందాక మనం చెప్పుకున్నట్లుగా ఇక్కడ మీరు పిక్చర్లో చూస్తే ఇట్లా మనం భక్తుల సాంగత్యంలో ఉంటే ఆ యొక్క ఆలోచనలతోనే ఎల్లప్పుడూ ఉంటాము. అలా కాకుండా ఏదో సాధించాలి అంటే ధనం సంపాదించాలి ఇటువంటివి
వీళ్ళ సాంగత్యంలో ఉంటూ ఉంటే మళ్ళీ అటువంటి పొందే ఆలోచనలోనే ఉంటాము. అలా కాకుండా ఎల్లప్పుడూ ఏంటంటే ఈ మత్తు పదార్థాలకి, సోమరితనానికి, ఏదో విచ్చలవిడిగా ఉండడానికి ఇలా ప్రయత్నం చేస్తూ ఉంటే దానికి సంబంధించిన శ్రద్ధ కలిగి ఉంటామన్నమాట. కాబట్టి ఈ శ్రద్ధ అనేది మనం ఎలా ఉంటున్నామో దానిని బట్టే మనకి అటువంటి శ్రద్ధ కలుగుతూ ఉంటుంది. అటువంటి దేహాలను మనం తీసుకుంటూ ఉంటాం. ఎల్లప్పుడూ దేహాలను మార్చినప్పుడు. ఇక్కడ చూస్తే మనం చూడండి, విభీషణుడు సత్వగుణంలో ఉన్నాడు. ఆ యొక్క సోదరుడికి చెప్పాడు, ఇది మంచి పద్ధతి కాదు, సీతాదేవిని తీసుకురావడము, వేరే వారి యొక్క భార్యను అపహరించడము, నువ్వు చేస్తున్న కార్యాలన్నీ కూడా మంచివి కావు, అది కరెక్ట్ కాదు అని ఆయన చెప్తూ ఉన్నారనమాట. కానీ రావణాసురుడు పట్టించుకోలేదు, నాశనం అయిపోయారు. అలాగే రజోగుణంలో ఉంటారు ఎప్పుడు రావణాసురుడు. ఆయన ఏంటంటే ఆయన నేనే గొప్పవాడిని, అందరు నన్నే పొగడాలి అని ఆ యొక్క గుణంలో ఉంటాడు. అలాగే ఈయన కుంభకర్ణుడు. ఈయనేంటంటే ఎప్పుడు కూడా నిద్రపోతూ ఉంటారు, లేకపోతే తింటూ ఉంటారు. ఇలా అన్నమాట. అంటే ఇక్కడ ఉన్న ఈ ముగ్గురు అన్నదమ్ముల్లోనే 3 గుణాలు మనం చూస్తాము. సాత్వికము, రాజసము, తామసము అన్నమాట. ఇప్పుడు మనం పూజా విధానం కూడా చూడొచ్చు. అంటే ఏ గుణంలో ఉండే వారి యొక్క పూజా విధానం ఎలా ఉంటుంది అనేది. యజంతే సాత్వికా దేవాన్ యక్ష రక్షాంసి రాజసాః ప్రేతాన్ భూతగణాంశ్చాన్యే యజంతే తామసా జనాః. సత్వగుణంలో ఉండే మనుషులు దేవతలను పూజిస్తారు. రజోగుణంలో ఉండేవారు యక్ష రాక్షసులను పూజిస్తారు. తమో గుణంలో ఉండేవారు భూత ప్రేతాలని పూజిస్తూ ఉంటారు. ఎవరైతే సత్వగుణంలో ఉంటారో కనీసం ఏంటంటే దేవతలను పూజిస్తూ ఉంటారు. కానీ రజోగుణంలో ఉండేవాళ్ళు కొంతమంది మానవుల్ని పూజిస్తూ ఉంటారు. ఇట్లా. కానీ తమో గుణంలో ఉండేవాళ్ళు ఏంటంటే ఇక కొన్ని క్షుద్ర పూజలని, లేకపోతే ఇట్లా అనమాట, భూత ప్రేతాలని ఇటువంటివి చేస్తూ ఉంటారు. మనం యాక్చువల్గా చూడాలి అంటే మనం అంటూ ఉంటాం అనమాట, మనం ఎవరిని కొలుస్తున్నాము, మనం ఎవరిని పూజిస్తున్నాము అని. అంటే ఒక దీపం పెట్టడము, ధూపాలు వేయడము, వీటి గురించి ఎక్కువగా మాట్లాడుతూ ఉంటారనమాట. అది కరెక్ట్గా, అది అది ఏదో ఒక రకంగా మనకి చేయాలి. మనకి అనుకోకుండా అంటే మనకి కొన్నిటికి మనం చేస్తూ ఉంటాం. మన గుణం సత్వగుణంలో ఉండడానికి, లేకపోతే కొన్ని మన యొక్క మనస్సు ప్రశాంతంగా ఉండడానికి అటువంటివి చేయడం కరెక్టే. కానీ మనం ముఖ్యంగా చేయాల్సింది ఏంటంటే మనం ఎవరినైతే పూజిస్తున్నామో, ఎవరినైతే ఆరాధిస్తున్నామో అటువంటి వారిని ఆదర్శంగా తీసుకోవాలి. అంటే మనము వాళ్ళు చెప్పిన మార్గాన్ని, వాళ్ళు చేసి చూపించిన కార్యాలని, లేకపోతే వాళ్ళు మనల్ని ఎలా ఉండమంటున్నారో అటువంటి దానిని చేస్తూ ఉండాలి. అప్పుడు మనం వాళ్ళని కొలుస్తున్నట్లనమాట. అలా కాకుండా ఏదో మనం కొన్ని చిన్న చిన్న పూజలు చేసేసామా, అయిపోయిందా అంతే. అంతేగాని వాళ్ళు చెప్పింది ఏదైతే ఉందో దాన్ని వదిలిపెట్టేసాము అంటే అది కరెక్ట్ కాదనమాట. అలాగే ఇక్కడ ఏం చెప్తున్నారు, ఎవరెవరిని పూజలు చేస్తూ ఉంటే మళ్ళీ వాళ్ళ లోకానికి కూడా వెళ్తూ ఉంటారనమాట. ఇక్కడ ఇట్లా కూడా చూస్తే ఈ దేవీ దేవతలు, అలాగే రజోగుణంలో ఉండేవాళ్ళు ఏంటంటే ఇటువంటి వాటి గురించి, అలాగే తమో గుణంలో ఉండేవారు వీటి గురించి మాట్లాడుతూ ఉంటాం. వాటి గురించి అటువంటి వాటికి పూజలు చేస్తూ ఉంటాం. ఇటువంటివి చేస్తూ ఉంటారు. అశాస్త్ర విహితం ఘోరం తప్యంతే ఏ తపోజనాః దంభాహంకార సంయుక్తాః కామరాగ బలాన్వితాః కర్షయంతః శరీరస్థం భూతగ్రామమచేతసః మాం చైవాంతః శరీరస్థం తాన్ విద్యాసుర నిశ్చయాన్. శాస్త్ర విరుద్ధమైన అత్యంత కఠినమైన తపస్సులను, దంభం అంటే కపటత్వము మరియు అహంకారముచే ప్రేరేపితులై చేస్తారు. కామము మరియు మమకారముచే ప్రేరితులై వారు తమ శరీర అవయవములనే కాక వారి శరీరంలోని పరమాత్మను కూడా శోభ పెడతారు. ఇటువంటి బుద్ధిహీనులు అసురులుగా తెలియబడతారు. నిన్న మనం చూసాము 16వ అధ్యాయంలో అసురులు ఎలా ఉంటారు. కామ, క్రోధ, లోభ, ఈ 3 గుణాలు ఏమిటి, ఈ 3 ఉండేవి మనకి నరకానికి దారి తీస్తాయి అన్నమాట. అటువంటి వాటిని తస్మాత్ త్యజం త్రయేత్ అంటే వాటిని విడిచేయాలని చెప్తున్నారు భగవంతుడు. త్యజేత్ అంటే విడిచిపెట్టాలి, కామ, క్రోధ, లోభ. కాబట్టి ఇవి నరకానికి దారి తీసే ద్వారాలు కాబట్టి వాటిని వదిలిపెట్టేయాలని చెప్తున్నారు. అందుకే ఇక్కడేం చెప్తున్నారు, ఎవరికైతే ఈ కామము, క్రోధము, లోభము, మోహము, మదము, మాత్సర్యము ఇటువంటివి ఉంటాయో, అంటే ఏవైతే ఆ గ్రంథాల్లో చెప్పబడలేదు ఇటువంటివి చేయకూడదు అని, అటువంటివి చేస్తూ ఉంటారనమాట శాస్త్రకి విరుద్ధంగా.
వాళ్ళు రజోగుణంలో ఉంటారు. ఒకప్పుడు ఏంటంటే ఈ రజోగుణంలో ఉన్న వాళ్ళు వాళ్ళ యొక్క శరీరాన్ని కూడా కష్టపెడుతూ ఉంటారనమాట. ఎందుకు మరి శరీరాన్ని కష్టపెట్టడము? మనమే చెప్తాము. దేహము దేవాలయం లాంటిది. ఎందుకంటే అందులో భగవంతుడు కూడా నివసిస్తున్నారు పరమాత్మ రూపంలో. అటువంటిది మన యొక్క దేహము. కాబట్టి అటువంటి శరీరాన్ని కూడా మనం ఇబ్బంది పెట్టకూడదు. అంటే మన శరీరం అశాశ్వతమే. కానీ మనకి శరీరం కూడా ముఖ్యమైనదే. ఎందుకు? మనకి శరీరంలో పరమాత్మ రూపంలో భగవంతుడు ఉన్నాడు కాబట్టి. కాబట్టి అది దాన్ని నాశనం చేయడం గానీ, ఎవరిష్టం వచ్చినట్టు వాళ్ళు దానిని ఇబ్బంది పెట్టడం కూడా కరెక్ట్ కాదు. ఎందుకంటే దాన్ని కూడా భగవంతుడు మెచ్చుకోడు దాన్ని కూడా. కాబట్టి ఇలా చేసే వాళ్ళని అసురీ స్వభావులు. వాళ్ళనేమంటారంటే రాక్షసులనమాట. కాబట్టి ఆ కామము, మమకారం వల్ల వాళ్ళ యొక్క శరీర అవయవాలనే గాక, వాళ్ళ యొక్క శరీరంలోని పరమాత్మను కూడా వీళ్ళు ఇబ్బంది పెడుతూ ఉంటారు. అటువంటి వాళ్ళు రాక్షసులని చెప్తున్నారు. ఇప్పుడేంటంటే ఇక్కడి నుంచి ఆహారం గురించి చూద్దాం. ఆహారస్త్వపి సర్వస్య త్రివిధో భవతి ప్రియః యజ్ఞస్తపస్తథా దానం తేషాం భేదమిమం శృణు. మనిషి ఇష్టపడే ఆహారం కూడా ప్రకృతి 3 గుణాలను అనుసరించి 3 విధాలు. అంటే శ్రద్ధ గురించి ముఖ్యంగా మనకి చెప్తూ వచ్చారు. అలాగే ఈ ఆహారంలో ఉండే శ్రద్ధ ఎలా ఉంటుందనేది కూడా చెప్తున్నారు. అది కూడా 3 విధాలుగా ఉంటుంది. అంటే సత్వగుణంలో ఉండే వారి యొక్క ఆహారం, రజోగుణంలో ఉండే వారి యొక్క ఆహారం, అలాగే తమోగుణంలో ఉండే వారి యొక్క ఆహారం. అలాగే యజ్ఞము, తపస్సు, దానము ఇటువంటి విషయంలో కూడా ఇది మనకి చెప్పబడుతుంది. వాటి మధ్య తేడాలను తెలియజేస్తాను ఇప్పుడు విను అని భగవంతుడు ఇంకా ఆహారం గురించి మొదలుపెడుతూ యజ్ఞము, తపస్సు, దానము ఇటువంటి వాటిలో కూడా ఈ 3 గుణాలనేవి ఉంటాయి. అవి ఎలా ఉంటాయి అనేది నేను చెప్తానంటున్నారు. ఆయుస్సత్వ బల ఆరోగ్య సుఖ ప్రీతి వివర్ధనాః రస్యా స్నిగ్ధా స్థిరా హృదయ ఆహారా సాత్విక ప్రియాః. ముందుగా మనం ఇక్కడ ఈ శ్లోకంలో చూస్తే సత్వగుణంలో ఉండే వారి యొక్క ఆహారం గురించి, వారికి ఇష్టమైన ఆహార పదార్థాలు ఎలా ఉంటాయనే దాని గురించి చెప్తున్నారు. సత్వగుణంలో ఉన్న వారికి ఇష్టమైన ఆహారాలు ఆయువుని పెంచుతాయి. అలాగే బుద్ధి బలము, అంటే మనకి బుద్ధి అనేది చాలా ప్రశాంతంగా ఉండి చాలా బలంగా ఉంటుంది. ఆరోగ్యం, అనారోగ్యం పాలవ్వరు. ఆనందం ఎందుకు? మనం ఆ ఆహారాన్ని తీసుకుంటూ ఉంటే మనకి ఆనందం కలుగుతుంది. అలాగే సంతృప్తి కూడా కలుగుతుంది. మనం ఆహారం ప్రశాంతంగా మంచి ఆహారం తీసుకున్నామన్న సంతృప్తి కూడా ఉంటుంది. ఇవి రసవంతమైనవి, అలాగే పుష్టికరం, ఆరోగ్యకరమైనవి మరియు హృదయానికి కూడా ఆహ్లాదకరంగా ఉంటాయి. ఇటువంటి ఆహారానికి మనం తీసుకోవడానికి ప్రయత్నం చేయాలి. ఇటువంటి ఆహారాన్ని మనం భగవంతుడికి సమర్పించాలి. అందుకే భగవంతుడు ఆల్రెడీ చెప్పారు. పత్రం పుష్పం ఫలం తోయం యోమే భక్త్యా ప్రయచ్చతి తదహం భక్త్యుపహృతం అశ్నామి ప్రయతాత్మనః. మీరెవరైతే నాకు ప్రేమగా ఇటువంటి ఆహారాన్ని సమర్పిస్తున్నారో అటువంటి దానిని నేను స్వీకరిస్తున్నాను అని చెప్పారు. అందుకే మనం భగవంతుడికి నైవేద్యంగా సమర్పించి మనం దాన్ని ప్రసాదంగా తీసుకోవచ్చు. పాలు, పెరుగు, నెయ్యి, ఫ్రూట్స్ ఇక్కడ ఉన్నాయి చూడండి. ఇలా ఏదైనా సరే స్వీట్స్ ఇవన్నీ కూడా మనం భగవంతుడికి సమర్పించవచ్చు. సత్వగుణం ఆహారం అన్నమాట. ఇలా ఉంటుంది. నెక్స్ట్ రజోగుణంలో ఉండే ఆహారం ఎలా ఉంటుంది? కట్వం లవణ అత్యుష్ణ తీక్ష్ణ రూక్ష విదాహినః ఆహారా రాజసస్యేష్ట దుఃఖ శోకామయ ప్రదాహ. చాలా చేదుగా, చాలా పుల్లగా, ఉప్పగా, వేడిగా, పదునైన, అంటే కోసుకుపోతుంది అనమాట. మనం ఏదైనా తింటే మనకి కొన్ని కొన్ని కోసుకుపోతూ ఉంటాయి అన్నమాట. పొడి మరియు దహనం చేసే ఆహారాలు రాజస గుణమున్న వారికి ప్రియమైనవి. ఇటువంటి ఆహారాలు బాధను కలిగిస్తాయి, దుఃఖాన్ని కలిగిస్తాయి మరియు రోగాన్ని కూడా కలిగిస్తాయి. అంటే రజోగుణంలో ఉండే వారి యొక్క ఆహారం ఎలా ఉంటుంది? చాలా చేదుగా ఉంటుంది, ఉప్పగా, పుల్లగా, వాసన వచ్చేలాగా, మనం ఏదైనా తింటే పళ్ళు నొప్పి ఉండొచ్చు, లేకపోతే పళ్ళు జిమ్మనొచ్చు. అంటే అతి చల్లగా, అతి వేడిగా ఇటువంటివి అనమాట. బాధను కలిగిస్తూ ఉంటాయి. మనకి ఉదరంలోకి అంటే కడుపులోకి వెళ్ళిన తర్వాత అక్కడ కూడా మంటలు రావచ్చు. ఇటువంటిది అన్నమాట. అదే కాకుండా జబ్బులు, అంటే అనారోగ్యాన్ని కలిగిస్తూ ఉంటుంది. ఉదాహరణకి ఏంటి, మనం ఫాస్ట్ ఫుడ్స్ బయట వేడివేడిగా బాగా మసాలాలు దట్టించేసి విపరీతమైన కారంతోటి లేకపోతే విపరీతమైన ఉప్పు వేసేసి ఇలా మనకి ఆహారాన్ని అందిస్తూ ఉంటారనమాట. అటువంటి ఆహారాన్ని చాలామంది ఆ, చాలా బాగుంది అని తింటూ ఉంటారు. తర్వాత వాళ్ళకి గ్యాస్ ప్రాబ్లమ్స్ అని, అసిడిటీస్, లేకపోతే కడుపులో మంటలు ఇవన్నీ కూడా వస్తూ ఉంటాయి అన్నమాట.
ఇటువంటి ఆహారం. తర్వాత తమో గుణంలోది యాతయామం గతరసం పూతి పర్యుషితం చయత్ ఉచ్ఛిష్టమపి చామేధ్యం భోజనం తామస ప్రియం. తినడానికి 3 గంటలకు ముందు తయారు చేసిన ఆహారం అంటే ఒక ప్రహర్, అంటే మనం వండిన తర్వాత 3 గంటల లోపు ఆహారాన్ని తీసుకోవాలి, లేకపోతే అది ఆ, మంచి ఆహారం అనేది కాదనమాట. అలాగే రుచి లేనిది, అలాగే కుళ్ళినది. ఇక్కడ చూస్తే మనం పిక్చర్లో చూడొచ్చు, అవంతా కుళ్ళిపోయింది యాపిల్ అనేది. అలాగే వాసన పట్టినది, ఇతరులు తినగా మిగిలినది అంటే ఎంగిలి. ఇప్పుడు మనం కరోనా టైంలో చూసాం, ఒకళ్ళ ఎంగిలి ఒకళ్ళు తినడం కానీ, లేకపోతే అసలు అది టచ్ చేసినా కానీ ఎంత విపరీతాలు జరిగినాయో మనం చూసామన్నమాట. అంటరాని వస్తువులతో కూడిన ఆహారం తామస గుణం ఉన్న వారికి ప్రియమైనవి. ఇట్లా ఈ తామస గుణంలో ఉండే వాళ్ళు ఏంటంటే 3 గంటల ముందు ఉండేవి, బాగా చల్లగా అయిపోయినవి, లేకపోతే ఎప్పుడో వండినవి, లేకపోతే మాంసాహారం, ఇదంతా కూడా ఏంటంటే తమో గుణం కిందకి వస్తుంది అంటున్నారు. అందుకే మనం హోటల్స్లో చూస్తే ఎక్కువగా ఏంటి ఫ్రిడ్జ్లో పెట్టేసి దానిని మనం బాగా చల్లగా ఇస్తారు, లేకపోతే అది నిన్నటిదైనా కూడా బాగా బయట పెట్టేసి దాన్ని మళ్ళీ వేడి చేసి ఇస్తూ ఉంటారు. దానివల్ల మనకి విపరీతమైన రోగాలు అంటే జబ్బులు అనేవి వస్తూ ఉంటాయి అన్నమాట. అందుకే ఇక్కడ ఏం చెప్తున్నారు, యు ఆర్ వాట్ యు ఈట్. మనం ఏదైతే తింటున్నామో మనం అలా ఉంటాం అన్నమాట. ఇప్పుడు యజ్ఞాల గురించి చెప్తున్నారు. అఫలాకాంక్షిభిర్యజ్ఞో విధిదిష్టో య ఇజ్యతే యష్టవ్యమేవేతి మనః సమాధాయ స సాత్వికః. శాస్త్ర గ్రంథాల యొక్క ఆదేశాల ప్రకారం, అందుకే ఏదైతే శాస్త్రాలు చెప్పబడి ఉందో అటువంటి వాటి యొక్క ఆదేశాల ప్రకారం విధిగా, అంటే ఇది నా యొక్క ధర్మము నేను చేయాలి అని ప్రతిఫలం కోరుకోని వారు మనసులో దృఢ సంకల్పముతో చేసే యజ్ఞము సత్వగుణముతో చేయబడినది. అందుకే మనకి భగవంతుడు చెప్పారు, యజ్ఞానాం జపయజ్ఞోస్మి 10వ అధ్యాయంలో చెప్పారు. కాబట్టి భగవంతుడి సంతృప్తి కొరకు మనం యజ్ఞం చేయాలి, నామయజ్ఞం చేయాలి, సంకీర్తన యజ్ఞం చేయాలి, ఇటువంటివి అనమాట. దానివల్ల మనకి ఏమొస్తుంది, ఏమి రాదు, లేకపోతే దానివల్ల నా యొక్క పరిస్థితి ఏమిటి, ఇట్లా అది ఫలితాన్ని ఆలోచించకుండా మనం చేయాలి. ఏం చేసినా కూడా భగవంతుని యొక్క ఆలోచనలో చేస్తూ ఉండాలి. ఇది శాస్త్రాల్లో చెప్పబడి ఉంది. కాబట్టి అటువంటి వాటిని ఆ, ప్రతిఫలం కోరుకోకుండా చేసే దృఢ సంకల్పంతో చేసేది సత్వగుణంలో చేసే యజ్ఞం అనమాట. హరే కృష్ణ హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. అందుకే మనకి కలియుగంలో ఈ సంకీర్తన యజ్ఞమే మనకి చెప్పబడింది అనమాట. కాబట్టి ఇటువంటి యజ్ఞాన్ని చేస్తూ ఉండాలి. అభిసంధాయ తు ఫలం దంభార్థమపి చైవ యత్ ఇజ్యతే భరత శ్రేష్ఠ తం యజ్ఞం విద్ధి రాజసం. ఓ భరత శ్రేష్ఠ, ప్రతిఫలాపేక్షతో అహంకారంతో చేయబడి యజ్ఞం రజోగుణం యొక్క స్వభావం అని నువ్వు తెలుసుకోవాలి. ప్రతిఫల వాంఛ అంటే మనకి ఇక్కడ చూడండి ఈ ఫోటోలో అతనేంటి, వాళ్ళకి అహంకారంతో, లేకపోతే కొంచెం నవ్వుగా అతని దగ్గర ఉన్న వాటిని ఇసిరేస్తున్నట్లుగా దానం చేస్తున్నాడు అనమాట. అది రజోగుణమైనది. అలాగే ప్రతిఫల ఆపేక్ష అంటే నేను ఇది చేస్తే నాకు ఏమొస్తుంది అని చండీ యాగం చేస్తారు, నాకు ఉద్యోగం కావాలని, ఉన్నత పదవి కావాలని, ప్రమోషన్లు, ఇటువంటి వాటి గురించి. అలాగే లక్ష్మీ యాగము, లక్ష్మీ యజ్ఞము, లేకపోతే లక్ష్మీదేవికి పూజలు, ఇటువంటివన్నీ చేస్తూ ఉంటారు ధనం కోసమని. ఇట్లా అదంతా ఏంటి, రజోగుణంలో ఉన్నదన్నమాట. అలాగే గర్వంతో ఉంది కదా అని యజ్ఞాలు చేస్తూ ఉంటారు, నాకు చాలా ఉంది కదా అని గర్వంతో చేస్తూ ఉంటారు అహంకారంతో. అదంతా కూడా పాపం అన్నమాట. అటువంటి యజ్ఞం దేనికి పనికిరాదు, అది రజోగుణానిది. ఇంకా ఇక్కడ తమో గుణం గురించి చూడొచ్చు. విధిహీనమసృష్టాన్నం మంత్రహీనమదక్షిణం శ్రద్ధావిరహితం యజ్ఞం తామసం పరిచక్షతే. శాస్త్ర నిర్దేశాల పట్ల గౌరవము లేకుండా, ప్రసాద వితరణము లేకుండా, వేదమంత్ర ఉచ్చారణ లేకుండా, దక్షిణ లేకుండా అశ్రద్ధతో ఆచరించే యజ్ఞాన్ని తామస యజ్ఞం అని చెప్తున్నారు. అంటే మనం ఆ శాస్త్రాల్లో ఏముందో అది పట్టించుకోకుండా ఆ ప్రసాదం, ఎందుకంటే ఒక యజ్ఞం చేశాము అంటే ప్రసాదం అంటే భగవంతుడికి నైవేద్యంగా సమర్పించింది. ప్రసాదం అంటే ఓన్లీ మనం వండిందనే కాదు, లేకపోతే అక్కడ ఏంటంటే వాళ్ళందరికీ ఏదో ఒక ప్రచారం చేసామనుకోండి, వాళ్ళకి సంతృప్తిని ఇవ్వగలిగామనుకోండి భగవంతుని నామాన్ని ఇచ్చి, అది కూడా ప్రసాదమే. అలాగే వేదమంత్ర ఉచ్చారణ, వేదమంత్రాలని ఉచ్చరిస్తూ ఉండేది. అలాగే
దక్షిణ అంటే పురోహితులకి కానీ, లేకపోతే అక్కడ ఎవరైతే ఆ యజ్ఞాన్ని నిర్వహించడానికి మనకు సహాయపడ్డారో వాళ్ళకి దక్షిణ ఇవ్వకుండా, అలాగే అశ్రద్ధ అంటే ఒక శ్రద్ధ లేకుండా ఏదో చేస్తున్నాం కదా అని చేసే యజ్ఞాలన్నమాట. ఇవన్నీ కూడా తామస యజ్ఞము. మనం ఎగ్జాంపుల్స్ చూస్తూ ఉంటాము. కొన్ని కొన్ని పండగలకి ఏంటి పెద్ద పెద్ద డీజేలు పెట్టేసి, సినిమా పాటలు పెట్టేసి, డాన్సులు విపరీతమైన వాళ్ళు డ్రగ్సో లేకపోతే మత్తు పదార్థాలు అవి ఇవి తీసుకుని మద్యం సేవించి ఇతరులను ఇబ్బంది పెడుతూ ఏవేవో చేస్తూ ఉంటారనమాట. అదంతా ఏంటి తామసిక యజ్ఞం. మనము వాళ్ళకి వాళ్ళు చెప్తారు, మేము ఈ పండుగని ఇంత గొప్పగా చేస్తున్నాము, ఇంత బాగా సెలబ్రేట్ చేస్తున్నాము, ఇలా చెప్తూ ఉంటారనమాట. కానీ అక్కడ జరిగేదంతా వేరే రకంగా ఉంటుంది. అలాగే ఇప్పుడు మనం యజ్ఞం అంటే ఫస్ట్ ఆహారం గురించి చెప్పారు, అది చూసాము. తర్వాత యజ్ఞం గురించి చెప్పారు. ఇప్పుడు తపస్సు గురించి చెప్తున్నారు. దేవద్విజగురు ప్రాజ్ఞ పూజనం శౌచమార్జవం బ్రహ్మచర్యమహింసా చ శారీరం తప ఉచ్యతే. దేవతలను, బ్రాహ్మణులను, గురువులను, తల్లిదండ్రులను, అటువంటి పెద్దలను పూజించడం, పవిత్రంగా ఉండడం, శుచిత్వము, సరళత్వము, బ్రహ్మచర్యము, అహింస అనేవి శరీరంతో చేసే తపస్సులని చెప్తారు. అంటే మనకి ఈ శరీరంగా మనం శరీరంతో చేసే తపస్సు ఇలా ఉండాలి. అంటే అటువంటి దేవతలని, బ్రాహ్మణులని, గురువులని, మన యొక్క పెద్దలని, తల్లిదండ్రులని అందరినీ కూడా పూజిస్తూ మనం పవిత్రంగా ఉండాలి. అలాగే సరళంగా ఉండాలి, బ్రహ్మచర్యాన్ని పాటించాలి, అహింస అని ఇటువంటి అన్నీ కూడా మనకి శరీరంతో శారీరక తపస్సు. ఇంకా మనకేంటంటే ఇది 14వ శ్లోకం కదా, మనకి 17వ అధ్యాయంలో ఇంకా రెండు శ్లోకాలు ఉన్నాయి. అవి ఇక్కడ లేవు కానీ మనం జస్ట్ చూడొచ్చు. అనుద్వేగకరం వాక్యం సత్యం ప్రియహితం చేయత్ స్వాధ్యాయాభ్యసనం చైవ వాంగ్మయం తప ఉచ్యతే. ఎలా మాట్లాడాలి అంటే వాక్ అనమాట. మనం చెప్తూ ఉంటాం కదా, వాచ మనస వాచ కర్మణ అన్నట్లుగా. ఇప్పుడు మనం ఈ యొక్క చేసే తపస్సు ఎలా ఉండాలి? శరీరంతో ఇందాక, ఇప్పుడు వాక్కుతో అనమాట. మనం ఎలా ఉండాలి? మన వాక్ అనేది సత్యమైనవి మాట్లాడాలి, ప్రియమైనవి మాట్లాడాలి, లాభకరమైనవి, ఇతరులకు కలతను కలిగించనివి అయిన మాటలను పలకడము. ఇలా కాకుండా నిత్యము వైదిక శాస్త్రాలను చదవడము వాచిక తపస్సులో ఉంటాయని చెప్తున్నారు. అలాగే మనస్సుకు సంబంధించి మనఃప్రసాద సౌమ్యత్వం మౌనమాత్మ వినిగ్రహ భావ సంశుద్ధిరిత్యేతత్ తపో మానసముచ్యతే. సంతృప్తి, సరళత్వము, మౌనము, ఆత్మనిగ్రహము, స్వీయ అస్తిత్వాన్ని శుద్ధిపరచుకోవడం అనేవి మానసిక తపస్సులు. అందుకే ఇటువంటి వాటిని కూడా మనం పాటించాలి. సత్కారమాన పూజార్థం తపోదంభేన చైవ యత్ క్రియతే తదిహ ప్రోక్తం రాజసంచలమధ్రువం. ఇతరుల నుండి గౌరవము, సన్మానము మరియు పూజను పొందడం కోసం గర్వంతో చేయు తపస్సు రజోగుణమునకు సంబంధించినది అంటారు. ఇది అస్థిరం మరియు అశాశ్వతము. అందుకే మనము ఇతరుల నుంచి గౌరవం కోరుకుంటున్నాము అంటే రజోగుణంలో ఉన్నట్లు అనమాట. అలాగే సన్మానం, చాలామంది ఏంటి నేను చేస్తున్న వాటికి నాకు సన్మానం చేయాలి, అందరూ నా గురించి గొప్పగా చెప్పుకోవాలి, ఇటువంటివన్నీ మాట్లాడుతూ ఉంటారనమాట. అదేంటంటే రజోగుణంలో ఉన్నది. కాబట్టి ఇటువంటివి కూడా కరెక్ట్ కాదు. ఎందుకు? అవి వాటి వల్ల ఏంటంటే మనకి గర్వం అనేది వచ్చేస్తుంది. దానివల్ల మనం మళ్ళీ పతనం చెందుతాం. గర్వము అనేది కూడా ఉండకూడదు. అది మనకి మంచిదానికి పనికిరాదనమాట. అలాగే అది అస్థిరమైనది, అశాశ్వతమైనది. ఎందుకు? మనకి ఒక్కసారి సన్మానం చేశారు అంటే మనం పదే పదే అటువంటి వాటిని కోరుకుంటూ ఉంటాం. దానివల్ల ఏంటంటే మనకి కోరికలు పెరిగిపోతూ ఉంటాయి. మూఢగ్రాహేణాత్మనో యత్ పీడయా క్రియతే తపః పరస్యోత్సాదనార్థం వా తత్తామసముదాహృతం. తనను తాను హింసించుకుంటూ ఇతరులను నాశనం చేయడం ద్వారా గాయపరచడం వంటి మూర్ఖత్వంతో చేయు తపస్సు తమోగుణమునకు సంబంధించినదని చెబుతారు. మనం చూస్తే రాక్షసులు అందరూ కూడా ఇటువంటి తపస్సులు చేస్తూ ఉంటారన్నమాట. వాళ్ళ యొక్క శరీరాన్ని బాగా ఇబ్బంది పెడుతూ ఉంటారు. దానివల్ల లాభం ఏముంది? ఉదాహరణకు మనం ఇక్కడ చూస్తే హిరణ్యకశిపుడు
23,000 సంవత్సరాలు ఆయన తపస్సు చేశారంట. కానీ ఆయన బ్రహ్మదేవుడిని అడిగింది ఏంటి? నాకు చావు రాకుండా ఉండాలి. అంతేగాని నేను మంచి మార్గంలో ఉండాలి. భగవంతుని యొక్క మార్గంలోకి నన్ను వెళ్ళేలాగా చేయండి. ఇలా కాదనమాట. ఆయన కోరుకున్నది చావు లేకుండా. అలాగే రావణాసురుడు శివుణ్ణి అడిగారు అమృత కలశాన్ని చావు లేకుండా ఉండడానికి. అలాగే 10 తలలు తెచ్చుకున్నారు ఆయన. ఇదంతా ఏంటి? ఇదంతా కూడా తమోగుణం. అంటే తెలుసుకోకుండా ఏదేదో చేస్తూ ఉంటారు. అలాగే ఒక ఆయన భస్మాసురుడు. ఈయన కూడా ఎటువంటి వరాన్ని కోరుకున్నారు? నేను ఎవరి నెత్తి మీద చేయి పెడితే ఆయన భస్మం అయిపోవాలి అని. ఇటువంటివన్నమాట. ఇవంతా కూడా అజ్ఞానంతోటి, అవిద్యతోటి తెలియక చేస్తూ ఉంటారు మూర్ఖంగా. అదంతా కూడా తమో గుణంలో ఉన్నదన్నమాట. ఇప్పుడు దానం గురించి చూద్దాము. అంటే మనం ఫస్ట్ ఆహారం గురించి చూసాము, యజ్ఞం గురించి చూసాము, తపస్సు గురించి చూసాము. ఇప్పుడు దానం గురించి చూద్దాము. దాతవ్యమితి యద్దానం దీయతేనుపకారిణే దేశే కాలే చ పాత్రే చ తద్దానం సాత్వికం స్మృతం. ప్రతిఫల వాంఛ లేకుండా సరైన సమయంలో సరైన ప్రదేశంలో యోగ్యుడైన వ్యక్తికి కర్తవ్య భావనతో ఇవ్వబడు దానము సత్వగుణమునకు సంబంధించినదిగా చెప్పబడుతుంది. సత్వగుణం అన్నిటికంటే కూడా ఉత్తమమైనదన్నమాట. కాబట్టి అందులో ఉండి మనం చేసే దానం ఏదైనా కూడా ప్రతిఫల వాంఛ లేకుండా. సపోజ్ ఇప్పుడు మనం భగవద్గీత ఎవరికైనా ఇస్తున్నాము, భగవద్గీతని ఎవరికైనా చెప్తున్నాము, భగవద్గీతని ఎవరికైనా పంచిపెడుతున్నాము. ఇదంతా కూడా ప్రతిఫల వాంఛ లేకుండా చేస్తే అది ఉత్తమమైనది. అదే సత్వగుణంలో ఉండి చేస్తున్నట్లు అవుతుంది. అలాగే సరైన ప్రదేశంలో అంటే మనం ఒక మనం సత్వగుణంలోనే ఉన్నాము. కానీ ఎదుటి మనిషికి మనం ఏ గుణ అంటే ఏ తలంపుతో ఇస్తున్నాము. సపోజ్ మనము అతనికి ఆహారం లేదనో, లేకపోతే అతనికి ఏదో కష్టాల్లో ఉన్నాడని మనం ఇచ్చామనుకోండి. అంటే ఒక వైన్స్ దగ్గరో, ఒక రోడ్ల మీదో ఎక్కడో ఇచ్చామనుకోండి. వాళ్ళు వాటిని వేటికి ఖర్చు పెడతారో తెలీదు. దానివల్ల ఏమవుతుంది? అది కరెక్ట్ అయిన మార్గంలోకి వెళ్ళదు మనం ఇచ్చిన దానం అనేది. కాబట్టి భగవద్గీత లేకపోతే ఇటువంటివి సత్వగుణంలో ఉంటూ ఇచ్చే దానం చాలా మంచిది. అంటే ఇచ్చిన వాళ్ళకి మంచిదే, అలాగే తీసుకున్న వాళ్ళకి కూడా మంచిదే. అలా కాకుండా భౌతికమైనవి మనం ధనం ఇచ్చినా, ధాన్యం ఇచ్చినా, ఏవేవో ఏమైనా వస్తువులు ఇచ్చినా అవంటే ఏంటి? అశాశ్వతం. కొన్ని రోజులు మాత్రమే ఉంటాయి, కొన్ని సంవత్సరాలు. కానీ భగవద్గీత జ్ఞానం అనేది చాలా ఉత్తమమైనది. అది మనం ఒకసారి దానం అంటే ఒక్కసారి మనం వాళ్ళకి జ్ఞానం ఇవ్వగలిగాము అంటే అది శాశ్వతంగా నిలిచి ఉంటుంది. యత్తు ప్రత్యుపకారార్థం ఫలముద్దిశ్య వా పునః దీయతే చ పరిక్లిష్టం తద్దానం రాజసం స్మృతం. కానీ ఏదో ప్రతిఫలం కోరుతూ లేదా స్వంత కోరికలతో లేదా ఇష్టం లేకుండా చేసిన దానము రజోగుణమునకు సంబంధించిందిగా చెప్పబడుతుంది. అంటే పేదవాళ్ళకి కొంతమంది ఇస్తూ ఉంటారు. ఇచ్చి వెంటనే సెల్ఫీలు, ఫోటోలు దిగుతూ ఉంటారు. గొప్పలు చెప్తూ ఉంటారు. నేను ఈరోజు ఇంతమందికి దానం చేశాను. నా దగ్గర ఇంత ఉంటే నేను ఇంతమందికి వాళ్ళ యొక్క లైఫ్‌ని మార్చేశాను. ఇలా చెప్తూ ఉంటారనమాట. అదంతా కూడా ఏంటి? రజోగుణ దానం. అలాగే అంతా అయిపోయిన తర్వాత సాయంత్రం కొంతమందితో చెప్తూ ఉంటారు. అరే! వాడు ఈరోజు నా దగ్గర ఇంత లాగేశాడు. లేకపోతే అనవసరంగా నేను ఈరోజు ఇంత ఖర్చు పెట్టేశాను. లేకపోతే వాళ్ళు నన్ను పొగిడేసి నా దగ్గర నుంచి ఇంత లాక్కున్నారు. ఇలా చెప్తూ ఉంటారనమాట. అదంతా కూడా రజోగుణానికి సంబంధించింది. అలాగే మనం చూస్తూ ఉంటాము. ఎక్కడన్నా ఏమైనా వస్తువులు ఇచ్చిన తర్వాత వాటి మీద వాళ్ళ యొక్క పేర్లు ముద్రించుకుంటూ ఉండడం ఇటువంటివి చేస్తూ ఉంటారు. అదేశకాలే యద్దానం అపాత్రేభ్యశ్చ దీయతే అసత్కృతమవజ్ఞాతం తత్తామసముదాహృతం. అనువు కాని చోట అకాలంలో అపాత్రుడికి అగౌరవంగా అవమానకరంగా ఇచ్చే దానం తమో గుణమునకు సంబంధించిందిగా చెప్పబడుతుంది. ఇక్కడ మనం చూస్తే చూడండి చాలా ఆ, చాలా గొప్పగా ఉందన్నమాట. అంటే సరైన ప్రదేశం కాదు, అలాగే అపాత్రుడికి సరైన వ్యక్తికి కాదు, అలాగే అనువు కాని కాలం అనమాట. అంటే అకాలం. అది ఇచ్చే టైం కూడా కాదు. ఇక్కడ ఏం చెప్తున్నారు? సపోజ్ సాయంత్రం మనం ఎక్కడో ఒక వ్యక్తి ఏదో వచ్చి అడిగాడు. అతనికి ఒక చెడు అలవాటు ఉందనుకుందాం. కానీ మనమేమన్నా నమ్మేసాం. అంటే ఇంట్లో భార్య అడుగుతుంది, పిల్లలకి ఫుడ్ లేదు. ఏదో వచ్చి అడుగుతారు. చాలా చోట్ల ఇది జరుగుతూ ఉంటుంది. మనం పల్లెటూరులో చూస్తూ ఉంటాం, సిటీలో ఎక్కడైనా కూడా. కానీ మనము ఇచ్చామనుకోండి, అది నిజంగా ఇంటికే ఎళ్లి వాళ్ళు వాడతారా? లేకపోతే వాళ్ళకున్న ఆ యొక్క చెడు వ్యసనానికి వాటిని ఉపయోగిస్తారా? అది మనకి తెలీదనమాట. అలాగే సరైన ప్లేస్ కాకుండా అంటే ఒక వైన్స్ ముందో
లేకపోతే ఎక్కడైనా ఒక జూదమాడే స్థలం ముందో ఎక్కడైనా ఇచ్చామనుకోండి, అటువంటి వ్యసనం ఉన్న వాళ్ళు కంపల్సరీగా మనం అటు పక్కకి వెళ్ళిన తర్వాత అయినా లేకపోతే ఇప్పుడే వస్తాను ఎటో వెళ్ళిపోయి అటువంటి వాటికే వాళ్ళు అనురక్తి అయిపోయి ఉంటారు కాబట్టి వాళ్ళు కంపల్సరీగా అటే వెళ్ళిపోతూ ఉంటారు. ఉదాహరణకి ఇక్కడ చూడండి, అతను ఏం చెప్తున్నారు? హెల్ప్, ఐ నీడ్ మనీ ఫర్ వీడ్. అంటే నాకు దానం చేయండి, నేను మత్తు పదార్థాలని సేవించాలి అని ఆయన అడగడం జరుగుతూ ఉంది. మనం చూడండి, ఎక్కువగా మనం చేసే దానం ఏంటి? ఇటువంటి వాళ్ళకే ఉంటుంది. ఒక 99% వరకు, 99% మనం ఇటువంటి వాళ్ళకే దానం చేస్తూ ఉంటామంట. ఇక మిగిలింది ఆ రజోగుణము, సత్వగుణంలో ఉండే వారికి చేస్తూ ఉంటాము. కానీ ఎక్కువ మనం ఈ తమో గుణంలో ఉండే వారికి హెల్ప్ చేస్తూ ఉంటాము. పేదవారికి ఇవ్వద్దా అంటే మనం ఇవ్వాలి. అలా ఎటువంటిది ఏమి ఇవ్వాలి? ఆహారం ఇవ్వాలి. అంటే భగవంతుడికి సమర్పించినది, ప్రసాదం ఇవ్వడము ఇటువంటివి. ఎందుకు? వాళ్ళకి ఆకలి తీరుతుంది. అలాగే వారికి సరైన మార్గాన్ని చూపించాలి. నువ్వు ఎంచుకున్న మార్గము మంచిది కాదు. కాబట్టి నువ్వు ఈ మార్గం తీసుకో. దీనివల్ల నీకు ఇటువంటి ఆకలి బాధలు ఉండవు. నువ్వు ఇంకొకరిని యాచించాల్సిన అవసరము లేదు. ఇటువంటి మార్గాన్ని వాళ్ళకి చూపించాలనమాట. అలాగే మనం ఏదైనా దానం చేయాలంటే అనాథ శరణాలయాలు ఉంటాయి. లేకపోతే మనము పాత బట్టలు ఎవరికైనా దానం చేస్తే వాళ్ళు అంటే ఏదైతే ఒక అనాథ శరణాలయాలు కూడా ఎటువంటివి ఉండాలి? వాళ్ళని మనం చెక్ చేయాలి. వీళ్ళు సరైన వాటికి ఉపయోగిస్తున్నారా? లేదా? అని. అంటే మనం కొన్ని పాత బట్టలు ఇవ్వచ్చు, లేకపోతే పాతవి పాత్రలు ఇవ్వచ్చు. ఏదో ఒకటి మనం ఇటువంటివి చేస్తూ ఉంటే మనము మంచి దానాన్ని చేసినట్లు అవుతుంది. కానీ మనం ఏమనుకుంటాము? సర్వరోగ నివారణి ధనమే. కాబట్టి సరే మనం అవన్నీ చేయలేం కాబట్టి ఒక రూ. 10 వీడికి ఇచ్చేస్తే వీడు మనం మనకి దానం చేసిన ఫలితం అంటే పుణ్యం వస్తుంది. వాడు వాడు మంచి పనికి ఉపయోగిస్తాడు అనుకుంటాం. కానీ అది అవుతుందో లేదో మనకి తెలీదు. మనం చెక్ చేసుకోలేమనమాట. కాబట్టి వాళ్ళు వాటిని చేయకూడని పనులకు చేస్తే మనము అపాత్ర దానం చేసినట్లు అవుతుంది. అంటే మనం కూడా అక్కడ చేయరాని పని చేసినట్లు అవుతుంది. ఓం తత్సదితి నిర్దేశో బ్రహ్మణస్త్రివిధ స్మృత బ్రాహ్మణాస్తేన వేదాశ్చ యజ్ఞాశ్చ విహితాః పురా. సృష్టి ఆరంభం నుండి ఓం తత్ సత్ అనే 3 పదాలు పరబ్రహ్మంను సూచించడానికి వాడబడ్డాయి. భగవంతుని సంతృప్తి కోసం వేద పఠనము మరియు యజ్ఞాలు చేయనప్పుడు బ్రాహ్మణులు ఈ 3 పదాలను ఉపయోగించారు. అంటే బ్రాహ్మణులు వేద మంత్రాలు చెప్పేటప్పుడు ఓం తత్ సత్ అనే మంత్రాలను చదువుతూ ఉంటారు. ఎందుకంటే అవి భగవంతుణ్ణి సంతృప్తి పరచడానికి. కాబట్టి ఆ ఓం తత్ సత్ అనే ఆ 3 పదాలు కూడా పరబ్రహ్మంని సూచించడానికి వాడబడ్డాయి. కాబట్టి వాటిని ఆ వేద పఠనంలో యజ్ఞాలు చేస్తున్నప్పుడు పలుకుతూ ఉంటారు. కాబట్టి యజ్ఞములు చేయటంలో, దానం ఇవ్వటంలో, తపస్సులు ఆచరించడంలో, వేద విధులు, వైదిక ఉపదేశాలను అనుసరిస్తూ ఎల్లప్పుడూ ఓంకారంతో ప్రారంభిస్తారు. అందుకే మనకి ఓంకారం అనేది బీజాక్షరం అన్నమాట. అలాగే ప్రతిఫలములను ఆశించని వారు, ఈ భౌతిక బంధనముల నుండి విముక్తి పొందడానికి ప్రయత్నించేవారు తపస్సు, యజ్ఞము మరియు దానము చేసేటప్పుడు తత్ అన్న పదమును ఉచ్చరిస్తారు. అంటే ఆ ప్రణవ మంత్రాలలో ఓంకారాన్ని నేనే అని భగవంతుడు చెప్పారు 7వ అధ్యాయంలో. ఎందుకు అంటే భగవంతుని చేరుకునేందుకు అది ఋగ్వేదం నుండి చెప్పబడింది. పరమ ఉద్దేశ్యం మనం భగవంతుని అంటే విష్ణువుని చేరుకోవడం. అలాగే తత్, తత్ అనే పదము ఛాందోగ్యోపనిషత్తు నుంచి తీసుకోబడింది అనమాట. తత్వం అసి. తత్ అంటే మోక్ష పదంలో వెళ్ళడానికి ఆ పదాన్ని వాడుతూ ఉంటారు. అందుకే ప్రతిఫలాలని ఆశించకుండా తత్ అన్న పదాన్ని వాళ్ళు ఆచర్య పఠిస్తూ ఉంటారనమాట. ఏ యజ్ఞం చేసినా, ఏ తపస్సు చేసినా, ఏ దానం చేసినప్పుడు కూడా. సద్భావే సాధుభావే చ సదిత్రే తత్ప్రయుజ్యతే రక్షస్తే కర్మణి తథా సచ్చబ్ద పార్థ యుజ్యతే. సత్ అన్న పదానికి అర్థం సనాతనమైన. సత్ అంటే ఎప్పటికీ శాశ్వతమైనది అనమాట. అస్తిత్వం మరియు మంగళప్రదము అని. ఓ అర్జున, అది శుభప్రదమైన కార్యమును సూచించడానికి కూడా వాడబడుతుంది. అలాగే యజ్ఞే తపసి దానే చ స్థితి సదితి చోచ్యతే కర్మ చైవ తదర్థీయం సదిత్యేవాభిధీయతే. యజ్ఞము, తపస్సు మరియు దానములు ఆచరించుటలో నిమగ్నం అవటాన్ని కూడా ఈ సత్ అన్న పదము వివరిస్తుంది. కావున ఈ ప్రయోజనముతో ఉన్న ఏ పనైనా సత్ అనబడుతుంది. అంటే సత్ అంటే
భగవంతునికి చేరాలని మనకి పలకాలని చెప్తుందన్నమాట. ఏం చేసినా కూడా సత్ అన్న పదము తపస్సు చేసినా, యజ్ఞం చేసినా, దానం చేసినా మనం వాటిలో నిమగ్నం అవ్వటాన్ని ఈ సత్ అనే పదం అంటే శాశ్వతమైనది. అందుకే పైన చెప్తున్నారు సనాతనమైనది. కాబట్టి ఆ యొక్క సత్ అంటే సనాతనమైనది, శాశ్వతమైనది. ఈ ప్రయోజనంతో ఉన్న ఏ పనైనా కూడా అంటే అది శాశ్వతంగా ఉంటుంది. ఎందుకు? మనము ప్రతిఫల వాంఛ లేకుండా చేస్తున్నాము కాబట్టి. కాబట్టి శాశ్వతంగా ఉండే వాటి గురించి మనం ఆలోచించాలి. అందుకే శంకరాచార్య చెప్తారు, మా కురు ధన జన యౌవన గర్వం హరతి నిమేషాత్ కాలాత్ సర్వం. అంటే ఏంటంటే మా కురు ధన జన యౌవన గర్వం అంటే నాకు ధనం ఉంది, నాకు జనం ఉన్నారు నా వెనకాల, నాకు యవ్వనం ఉంది అనే గర్వంతో మనం విర్రవీగితే అది ఎక్కువసేపు అంటే అది శాశ్వతమైనది కాదు, అది అశాశ్వతమైనది. అందుకే ఇక్కడ చెప్తున్నారు శాశ్వతమైనది ఏంటి? సత్ చిత్ ఆనందం అనేది. ఓం తత్ సత్ ఇతి. అందుకే తత్ సత్ అనేది వాటిని మనం అవే శాశ్వతమైనవి కానీ మన దగ్గర ఏదో ధనం ఉందని కానీ మన దగ్గర ఏదో జనం ఉన్నారని కానీ మన దగ్గర ఏదో యవ్వనం ఉందని కాదు, అదంతా ఏంటి? చాలా అశాశ్వతమైనది. ఎంత అశాశ్వతమైనది అంటే హరతి నిమేష కాలాత్ సర్వం. కాలం ఏంటి? ఆ హారతి కర్పూరం ఎంతసేపు వెలుగుతుంది? ఏదో అలా మనం వెలిగించిన తర్వాత కొంతసేపు మాత్రమే భగ్గుమని వెలిగి వెంటనే ఆగిపోతుంది, ఆరిపోతుంది అనమాట. అలాగే మన దగ్గర ఉన్న ఇవన్నీ కూడా శాశ్వతమైనవి కాదు, అవంతా కూడా భౌతికమైనవి. కాబట్టి శాశ్వతమైన వాటి గురించి మనం ఆలోచించాలి. అశ్రద్ధయా హుతం దత్తం తపస్తప్తం కృతం చయత్ అసదిత్యుచ్యతే పార్థ నచ తత్ప్రేత్యనో ఇహ. ఓ పార్థ, భగవంతునిపై విశ్వాసం లేకుండా చేయు యజ్ఞం. అందుకే ఇక్కడ చెప్తున్నా చూడండి, అశ్రద్ధయా, అశ్రద్ధగా మనం ఏం చేసినా కూడా అంటే అది యజ్ఞం అవ్వచ్చు, దానం అవ్వచ్చు, తపస్సు అవ్వచ్చు, ఇదంతా కూడా అశాశ్వతమైనది. ఇది అసత్ అని పిలువబడుతుంది. అసదిత్యుచ్యతే పార్థ అని చెప్తున్నారు. అందుకే ఇది ఈ జన్మలో మరియు తర్వాతి జన్మలో పనికిరానిది. నచ అందుకే మనకి పనికిరాదనమాట. తత్ప్రేత్యనో ఇహ, అది మనకి పనికిరాదు. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే, హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. మీరందరూ కూడా అన్మ్యూట్ చేసుకుని ఈ మంత్రాన్ని పఠించడానికి ప్రయత్నం చేయండి. అందరూ హరే కృష్ణ. హరే కృష్ణ హరే కృష్ణ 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 హరే కృష్ణ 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 హరే హరే హరే, హరే, హరే హరే రామ హరే రామ హరే రామ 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 హరే రామ హరే, రామ రామ హరే హరే హరే, కృష్ణ హరే హరే కృష్ణ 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 హరే కృష్ణ హరే కృష్ణ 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 హరే కృష్ణ రామ హరే హరే, హరే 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 రామ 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 హరే హరే రామ హరే, రామ రామ హరే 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 హరే, కృష్ణ హరే కృష్ణ రామ కృష్ణ రామ కృష్ణ హరే కృష్ణ హరే కృష్ణ హరే కృష్ణ రామ హరే హరే హరే, రామ హరే రామ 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 హరే రామ హరే రామ హరే, రామ హరే హరే, హరే కృష్ణ హరే కృష్ణ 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 హరే కృష్ణ కృష్ణ హరే కృష్ణ హరే, కృష్ణ హరే హరే హరే, రామ హరే రామ కృష్ణ హరే రామ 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 హరే రామ హరే. హరే హరే. రామ రామ హరే హరే. ఓకే, హరే కృష్ణ. కృష్ణం వందే జగద్గురు. ఈరోజు ఇక్కడితో మనం విరామం తీసుకుందాము. రేపు 18వ అధ్యాయం ఎవరు కూడా మిస్ అవ్వకుండా అటెండ్ అవ్వడానికి ప్రయత్నం చేయండి. రేపటితో మనకి ఈ లెవెల్ 1 క్లాసులు అనేవి క్లోజ్ అవుతాయి. ఈ యొక్క ఇప్పటి వరకు మనం తెలుసుకున్న ఈ 17 అధ్యాయాల యొక్క సారాంశం మొత్తం ఆ 18వ అధ్యాయంలో ఉంది. కాబట్టి ఇప్పటి వరకు ఎవరికి అటెండ్ అవ్వడం కుదరలేదో వాళ్ళందరూ కూడా రేపటి అధ్యాయంలో వినడానికి ప్రయత్నం చేయండి. అలాగే కొన్ని చాప్టర్లు మీరు మిస్ అయి ఉండొచ్చు, యూట్యూబ్లో చూసి ఉండొచ్చు. అయినా సరే వాటన్నిటిని కొంత ఇంకా అర్థం చేసుకోవడానికి రేపటి అధ్యాయం వినడానికి అందరూ కూడా రేపటి క్లాస్కి తప్పకుండా అటెండ్ అవ్వండి. అందరికీ ధన్యవాదాలు.